މަސައްކަތްތަކެއް ކުރަމުންމިދާ ހުރިހާ ފުލުހުންގެ އެހީތެރިކަމާއެކު އަޅުގަނޑަށް ހެޔޮވަރު ކުރެވިދާނެ. އެހެންވީމަ އެކަމަށް އަޅުގަނޑު މި ގޮނޑި ހެޔޮވަރު ކުރުމުގަ ހުރިހާ އެންމެ ދިވެހި ރައްޔިތުން އެއްކޮށް ހިމެނޭހެން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ އެންމެހާ މުވައްޒަފުން ވެސް އަޅުގަނޑަށް އެ އެއްބާރުލުން ދޭނެ ކަމަށް. އަޅުގަނޑު އޯޕަނިން ސްޓޭޓްމަންޓެއްގެ ގޮތުގަ އަޅުގަނޑު ހިތަށް އެރީ މި ވާހަކަކޮޅު ދަންނަވާލާނަމޭ. އެއްވެސް ސުވާލެއް އޮތިއްޔާ އަޅުގަނޑު ސުވާލަކަށް އެޑްރެސް ކުރާނަން މިހާރު. މި އަޅުގަނޑު ވީޓީވީން ރިފާން. އަޅުގަނޑުގެ މި ސުވާލަކީ އަޅުގަނޑުމެންނަށް މި އިއްޔެ މި މީޑިއާ ލިޔެފަ ހުރި ހަބަރުތަކަށް ބަލާއިރު، މި މަނިކުފާނަކީ ރައީސް ނަޝީދުގެ ދުވަސްވަރު ދިވެހި ފުލުހުންގެ ވަޒީފާއިން ކެނޑެ މި ސިޓީ ފޮނުވާފައިވާ ބޭފުޅާ. ރައީސް އެގޮތަށް އަންގަވާފަ ވަނީ ހުސެން ވަހީދަށް. މި ކޮބާތޯ އެ އަންގަން ޖެހުނު މައިގަނޑު ސަބަބަކީ ހުސެން ވަހީދު ދެކޭ ގޮތުގަ؟ ދެން ރައީސް ދެން މީގެ ކުރިން އަޅުގަނޑު ދައްކާފަ ހުރި ބައެއް ވާހަކަތަކާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑު ބައެއް ފަރާތްތަކުން، ބައެއް މީޑިއާތަކުންނާ އަދި ބައެއް އާއްމު ފަރާތްތަކުން ވެސް ލިޔުއްވާފަ ހުރި ބައެއް ލިޔުއްވުންތަކަށް ވެސް އަޅުގަނޑު ބޭނުން އެއްޗެއް ދަންނަވާލަން. ދެން ޚާއްޞަކޮށް މި ބައެއް ފަރާތްތަކުން މި ދައްކަވާފަ ހުރި އަޅުގަނޑުގެ ފުރަތަމަ ޕްރެސް ބްރީފިންގަ އަޅުގަނޑު ދަންނަވާފަ އިންނާނެ. އަޅުގަނޑު މަސައްކަތް ކުރާނީ ފުލުހުންގެ މުއައްސަސާއަކީ މި ކުށްކުރާ މީހުން، ޖިނާއީ ބޮޑެތި ކުށްކުރާ މީހުން ޖެހިލުންވާ ތަނަކަށް މި މުއައްސަސާ ހެދުމަށޭ އަޅުގަނޑު މަސައްކަތް ކުރާނީ. އެހެންވެ އޭތި ޓްވިސްޓް ކޮށްލާ ނޫނީ ސްޕިން ކުރުއްވައިގެން ބައެއް ބޭފުޅުން ރައްޔިތުން ބިރުގަންނަ ތަނަކަށް މި މުއައްސަސާ ހަދާ ވާހަކަ ބައެއް ބޭފުޅުން ބައެއް ޕޯޑިއަމްތަކުގަވެސް އަދި ބައެއް މީޑިއާތަކުގަވެސް އެ ވާހަކަ ދައްކަވާފަވާތީ އަޅުގަނޑު އެކަން އަދިވެސް އެއްފަހަރު ދަންނަވާލަން ބޭނުން. އަޅުގަނޑު މަސައްކަތް ކުރާނަން ދިވެހި ފުލުހުންގެ މުއައްސަސާއަކީ ޕްރޮފެޝަނަލް، ދިވެހި ރައްޔިތުން ޤަބޫލުކުރާ ފެންވަރުގެ ޚިދުމަތެއްދޭ މުއައްސަސާއަކަށް ހެދުމަށް. އަދި ހަމައެއާއެކު ކުށްކުރާ މީހުން ބިރުގަންނަ، ޖެހިލުންވާ މުއައްސަސާއަކަށް ހެދުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ދިވެހި ފުލުހުންގެ މުއައްސަސާއަކީ ކުށްކުރާ މީހުން ޖެހިލުންވާ، ބިރުގަންނަ މުއައްސަސާއަކަށް ހަދާނަން އަޅުގަނޑު. އެއީ އަޅުގަނޑުގެ އެއް އަޒުމް. ކުށްކޮށްގެން މި ކުށްކުރާ މީހުންނަށް އެނގެން ޖެހޭނެ ދިވެހިރާއްޖޭގެ ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން އެ މީހުންނާ ދޭތެރޭގަ ފިޔަވަޅު އެޅޭނެކަން. އެ ފިޔަވަޅު އަޅާނަން އަޅުގަނޑު. ޤާނޫނީ ހުދޫދުގެ ތެރެއިން އެ ފިޔަވަޅު އަޅާނަން. އެހެންވީމާ، އަޅުގަނޑުގެ އެދުމަކީ، އިލްތިމާސަކީ ހުރިހާ އާއްމު ރައްޔިތުން ވެސް ޤާނޫނު އެއީ އެންމެ މުހިއްމު އެއްޗެއް ކަމަށް ބަލާށޭ. އެއާ އެއްގޮތަށް އުޅެދެއްވާށޭ. ކީއްވެގެން، އޭރުގެ ރައީސް ކީއްވެގެން ކަމަށްތޯ ދެކެވަޑައިގަންނަވަނީ ވަޒީފާއިން ކެނޑެން އެ އެންގެވީ؟ އަޅުގަނޑަށް ތި ތެދުފުޅެއް، އަޅުގަނޑަށް މި ވަޒީފާއިން ވަކިވާން އެންގެވި، އަޅުގަނޑަށް ވަޒީފާއިން ވަކިވާން އެންގެވި ލިޔެކިޔުމަކުންނެއް ނޫން. އަޅުގަނޑަށް، އަޅުގަނޑުގެ ކަމިޝަނަރ، އޭރުގެ ކަމިޝަނަރ ވިދާޅުވީ، ރައީސުލްޖުމްހޫރިއްޔާ އަންގަވައިގެން ހޯމް މިނިސްޓަރ ތިމަންނަޔަށް އަންގަވައިފިއޭ، ހުސެން ވަހީދު ކައިރީގަ ބުނާށޭ، ވަޒީފާއިން ވަކިވާށޭ. ދެން ކޮބާކަމެއް އޭގެ ސަބަބަކީ އަދިވެސް އަޅުގަނޑަކަށް ނުއެއް އެނގޭ. އަޅުގަނޑު އަހާލި ކޮބާތޯ މައްސަލަޔަކީ، ކޮބާތޯ ރީޒަނަކީ އަޅުގަނޑަށް ދައްކާ. ކަމިޝަނަރ ވިދާޅުވި ރީޒަނެއް ނެތޭ. ދެން އަޅުގަނޑު ހަމަ އެއާއެއްކޮށް ކަމިޝަނަރ ގާތުގަ އެހިން ވަޒީފާއިން ވަކި ނުވެއްޖާ ކޮންގޮތެއްތޯ އޮތީ؟ އަޅުގަނޑުގެ ކުރީގެ ކަމިޝަނަރ ވެސް ވިދާޅުވީ، ފުލުހުންގެ ގާނޫނުތަކާ ގަވާއިދުތަކުގެ މައްޗަށް ބަލާއިރުގަ ކުރެވޭނެ ވެސް ކަމެއް ނެތޭ ވަޒީފާއިން ވަކި ނުވިޔަސް. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ދުށީ އެވަގުތަކީ އެންމެ މަސްލަހަތު ހުރި ގޮތަކީ އެވަގުތު އަޅުގަނޑު ގެޔަށް ގޮއްސަ އެކަމާ ދޭތެރޭގަ ކޮންމެސް ވަރަކަށް ވިސްނާފަ، އަދި ޗުއްޓީއެއް ނަގަންޏާ ޗުއްޓީއެއް ނަގައިގެން ވެސް އޭގެ ފަހުން އެކަމަށް ރަނގަޅު ޑިސިޝަނެއް ނެގުން ކަމަށް. އެގޮތަށް އަޅުގަނޑު ހަމަ ގޭގަ މަޑުކޮށްލި ވަގުތުކޮޅެއް އެއީ. ގާތްގަނޑަކަށް އެއްދުވަސްވަރު އަޅުގަނޑު ގޭގަ މަޑުކުރީ. ހުސެން ވަހީދު ކޮންގޮތަކަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ކެނޑެން، ވަޒީފާއިން ކެނޑެން އެންގެވި ސަބަބު ކޮންގޮތަކަށްތޯ ހުސެން ވަހީދު ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު ދެކޭ ހިތް އޮތީ، އަޅުގަނޑު ގަބޫލުކުރާ ހިތް އޮތީ، އަޅުގަނޑު މިހާ ހިސާބަކަށް ނެއްކަން އިސް ޖަހައިގެން މަސައްކަތް ކުރަން ޖެހޭނެ އެއްވެސް ކަހަލަ ހާލަތަކަށް މަސައްކަތް ކޮށްފައޭ. އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރަނީ އެހެން މީހުންގެ ކުރިމަތީގަ އިސް އުފުލައިގެން ހުރެވޭ މީހެއްގެ ގޮތުގަ ވާން. އޭގެ މާނަޔަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު އަޅާ ޔުނީފޯމުގަ ދާ ޖެހުނަކު ނުދެމޭ. އަޅުގަނޑު މަސައްކަތް ކުރަނީ ސާފުކޮށް ހުރުމަށޭ. އަޅުގަނޑު ދޭދޭ މީހެއްގެ ދޭތެރޭގަ ތަފާތުކޮށް ނުވަތަ އަޅުގަނޑުމެންގެ މުއައްސަސާގެ ބާރު އެހެން މީހަކަށް މަސަލްސް ދައްކައިގެން މި ހުށަހަޅާކަށް ނުވަތަ ބާރެއްގެ ބޭނުން ކުރާކަށް އާދަޔާ ޚިލާފު ގޮތަކަށް ފަހަރެއްގަ ވެސް އަންގާފައި ވެސް ނުވާނެ. އަދި އަޅުގަނޑުވެސް ކޮށްފައެއް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑަކަށް ނޭނގެ އަސްލު ސަބަބެއް އިނގޭތޯ. ޔެސް ސަރ. އަޅުގަނޑަށް މި ހުސެން ފައިޒަކީ 20 އަހަރަށް ވުރެ ގިނަ ދުވަހު މި ހިދުމަތުގަ މަސައްކަތް ކުރައްވާފަ ހުރި ބޭފުޅެއް. ދެން އަޅުގަނޑުމެންނަށް މި ފަހަކަށް އައިސް މިދިޔަ ވެރިކަމުގަ ބޮޑަށް މި އަޑުއިވިގެން ދިޔައީ ގާނޫނާ ހިލާފު އަމުރުތަކެއް ފުލުހުން މައްޗަށް ކުރަމުން ގެންދިޔަ ވާހަކަ. ދެން ބައެއް ފަރާތްތަކުން، ދިރާސާ ކުރާ ބައެއް ފަރާތްތަކުން ބުނާ ގޮތުގަ 7 ފެބްރުއަރީގެ ކަންތައްތައް މި ހިނގާދިޔަ މައިގަނޑު ސަބަބަކީ ވެސް އެއީ ކަމަށް. އޭރުވެސް ހަމަ ހިދުމަތުގެ އެސިސްޓެންޓް ކޮމިޝަނަރގެ މަގާމުގަ ހުސެން ފައިޒު ހުންނެވި. އެހެންވީމަ އޭރުގަ އެ ކަންތައްތައް އެ ދިޔައީ ކޮން ގޮތަކަށްތޯ، އެ ވިދާޅުވާ ގޮތަށް ގާނޫނާ ހިލާފު އަމުރުތަކެއް އޭރުގަ ތިއްބެވި ބޭފުޅުންގެ ފަރާތްޕުޅުން ކިހާ ވަރަކަށްތޯ ޕޮލިސްގެ މުއައްސަސާގެ ތެރެއިން އަންނަމުން ދިޔައީ؟ އެކަން ކިހާ ވަރަކަށްތޯ ތަކުރާރުވެފަ އޮތީ؟ އަދި ހަމަ އެރޭގެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ މަސްއޫލިއްޔަތު އަދާކުރަމުގަ ހުންނެވީ. އެހެން ވެއްޖެ ކަމަށްވަންޏާ އެރޭ ކިހާ ވަރަކަށް ވިދާޅުވާ ގާނޫނާ ހިލާފު އަމުރުތަކެއް އައިކަމަށްތޯ ގަބޫލުފުޅު ކުރެއްވޭނީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވެއްޖިއްޔާ މިހާރު އެ މައްސަލަ، ތި ވިދާޅުވާ މައްސަލަ ވީ ތަހުގީގުގެ ޕްރޮސެސްއެއްގެ ތެރޭގަ. އެހެންކަމުން އަސްލު އެ ކަންތައް ދިޔަގޮތް އެންމެ ރަނގަޅުވާނީ އެ ތަހުގީގު ނިކުންނަ ނަތީޖާއެއްގެ މައްޗަށް ބޭސްކޮށް ކަންނޭނގެ އޭގެ އެންމެ ރަނގަޅު ޖަވާބަކާ ހިސާބަށް ދެވޭނީ. ދެން ދެންމެ ވިދާޅުވެއްޖެ ހަތްވަނަ ދުވަހާ ހަވަނަ ދުވަހުގެ އެއަށް ކަންނޭނގެ ބޮޑަށް ރިފަރ ތި ކުރައްވަނީ. އަޅުގަނޑު ހަވަނަ ދުވަހުގެ މެންދުރު ފަހުގެ ވަގުތެއްގަ ގެޔަށް ގޮއްސަ އެރޭގެ ވަކި ހިސާބަކުން ފޯނު ނިވާލައިފި. އަޅުގަނޑަށް ބައެއްފަހަރު ބައެއްކަހަލަ ކޯލްސް އަންނާތީއާ އެއްކޮށް. އޭގެ ފަހުން އަޅުގަނޑު ގޭގަ މަޑުކުރީ. ކުޑަ އިރުކޮޅަކު އަޅުގަނޑުގެ ރައްޓެހި ދެތިން މީހަކާ އެއްކޮށް ކޮފީއެއް ބޯލަން ގޮސްލާ އުޅުނީ، ގޮސް އުޅުނީ. އޭގެ ފަހުން އަޅުގަނޑު އައިސް ގޭގަ ހުރީ. އަޅުގަނޑަށް މި ހަތްވަނަ ދުވަހުގެ މެންދުރު ފަހުގެ ވަގުތެއްގަ އަލުން އަނބުރާ ޕޮލިސްއަށް ދާން އަޅުގަނޑަށް އެންގީމަ އަޅުގަނޑު އަނބުރާ ޕޮލިސްއަށް ދިޔައީ. އަޅުގަނޑަށް ސީދާ ގާނޫނާ ޚިލާފް އަމުރެއް އަޅުގަނޑަށް ނިސްބަތްވާ ގޮތަކަށް ނެތް މިހާ ހިސާބަކަށް ރޭ ކޮށްފައެއް. އަދި އަޅުގަނޑު ގަބޫލުކުރާހެން އޮތީ އަޅުގަނޑަށް އެކަހަލަ ކަމެއް ގާނޫނާ ޚިލާފަށް ވަކި ކަމެއް ކުރަން އެންގިޔަސް ވެސް އަޅުގަނޑު ނުޖެހޭ ކުރާކަށް ވެސް. އަޅުގަނޑަކަށް ނެތް އެކަހަލަ މި ގާނޫނާ ޚިލާފަށް ކަންތައްތަކެއް ކުރަން އަންގަވާފައެއް. ހުސެން، އަޅުގަނޑު ހަމަ ހުސެންއަށް މަރުޙަބާ ދަންނަވަން. ދެން އެއަށްފަހު އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުން ހުސެންއަކީ އަސްލު މާލޭގެ ފުލުހުންގެ ތެރޭގަ ހަރަކާތްތެރިވެވަޑައިގަތުމުގެ އިތުރަށް ޖަލުގަވެސް، ޖަލުގެ އިސްކަންކަން އިސްލާހު ކުރުމުގެ ވަރަށް އިސް ދައުރެއް އަދާކުރެއްވި ބޭކަލެއް. ދެން އަޅުގަނޑު ހަނދާންވާ ގޮތުން އެތަނުގަ ހިނގާދިޔަ ކަންތައްގަނޑެއްގެ ތެރޭގަ އަޅުގަނޑު މީޑިއާ އެއްކޮޅަށް ގެންދިޔައިރު ހުސެންއަށް ބައްދަލުވެފަވެސް ވާނެ ކަންނޭނގެ އެތަންކޮޅުގަ. ދެން މިހާރު ހުސެން އެކޮޅުގެ ކަންތައް މިހާރު އެހެރަ ހާލު ގާމަދު މިދެންނެވި މާފުށި ޖަލާ ބެހޭ ގޮތުން ލިބެމުން، ފުރިހަމަ މައުލޫމާތެއް އަޅުގަނޑު ލިބޭތާ ވަރަށް ދުވަސްވެސް ވެއްޖެ. އެ މިހާރު ކަންތައްތައް ހުރި ގޮތުން އެތަނުގަ މި ކުރިޔަށްވުރެ ހާލަތު ރަނގަޅު ކުރުމަށް މިހާރު އަނެއް ހުސެން ތި މަގާމު ލިބިވަޑައިގަތީމަ ނޫނީ އެކަހަލަ ގޮތަކުން އެބައޮތްތޯ ވިސްނަވާފަ ނޫނީ އަނެއް ކިހިނެއްތޯ ޖަލާ ދޭތެރޭގަ މިހާރު ދެކެވަޑައިގަންނަވަނީ؟ އާދެ، އަޅުގަނޑުމެން ތަންކޮޅެއް ކުރީގަ އޮޕަރޭޝަނަލް ދާއިރާގަ އަޅުގަނޑު ވަރަށް ގިނަ ދުވަސް ވަންދެން މަސައްކަތް ކުރި އިނގޭތޯ. މަސައްކަތް ކޮށްފަ މި ފަހަކަށް އައިސް އަޅުގަނޑު ބޮޑަށް މި އުޅުނީ ސްޓްރެޓެޖިކް ލެވެލްގަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ސްޓްރެޓެޖިކް ޕްލޭނިން ޑައިރެކްޓަރޭޓްގަ. އެހެންވީމަ އޮޕަރޭޝަނަލް މަސައްކަތާ ކުޑަ ތަންކޮޅެއް ދުރުގަ އަޅުގަނޑު މި ހޭދަކުރަމުން މިއައީ. ދެން މާފުށީ ޖަލުގަ ހިނގާ ކަންތައްތައް މިހާރު އަޅުގަނޑަކަށް ނޭނގޭނެ އިނގޭތޯ. މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ދަށަކުންނެއް ނޫން މާފުށީ ޖަލުގެ ކަންތައްތައް ހިނގަނީކީ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެންމެ ރަނގަޅުވާނީ ޑީޕީއާރްއެސް އެފަރާތަށް ތި ސުވާލު ކޮށްލިޔާހެން. އާދެ. ސަން ހުސެން އިނގޭތޯ. މި ވީޓީވީ ރިފާ ކުރި ސުވާލާ ކޮންމެސް ވަރަކަށް ގުޅޭ. މި ކުރީގެ ސަރުކާރުގަ މި ޕޮލިސްގެ ހުންނެވި މަގާމުގަ ހުންނެވުމަށް ފަހުގަ މި ސަރުކާރުން އެނގި ދެން މީގެ ކުރިން އަޅުގަނޑު ދައްކާ ހުރި ބައެއް ވާހަކަތަކާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑު ބައެއް ފަރާތްތަކުން، ބައެއް މީޑިއާތަކުންނާ އަދި ބައެއް އާއްމު ފަރާތްތަކުން ވެސް ލިޔުއްވާފަ ހުރި ބައެއް ލިޔުއްވުންތަކަށް ވެސް އަޅުގަނޑު ބޭނުން އެއްޗެއް ދަންނަވާލަން. ދެން ޚާއްޞަކޮށް މި ބައެއް ފަރާތްތަކުން މި ދައްކަވާފަ ހުރި އަޅުގަނޑުގެ ފުރަތަމަ ޕްރެސް ބްރީފިންގަ އަޅުގަނޑު ދަންނަވާފަ އިންނާނެ. އަޅުގަނޑު މަސައްކަތް ކުރާނީ ފުލުހުންގެ މުއައްސަސާއަކީ މި ކުށްކުރާ މީހުން، ޖިނާއީ ބޮޑެތި ކުށްކުރާ މީހުން ޖެހިލުންވާ ތަނަކަށް މި މުއައްސަސާ ހެދުމަށޭ އަޅުގަނޑު މަސައްކަތް ކުރާނީ. އެހެންވެ އޭތި ޓްވިސްޓް ކޮށްލާ ނޫނިޔާ ސްޕިން ކުރުއްވައިގެން ބައެއް ބޭފުޅުން ރައްޔިތުން ބިރުގަންނަ ތަނަކަށް މި މުއައްސަސާ ހަދާ ވާހަކަ ބައެއް ބޭފުޅުން ބައެއް ޕޯޑިއަމްތަކުގަވެސް އަދި ބައެއް މީޑިއާތަކުގަވެސް އެ ވާހަކަ ދައްކަވާފަވާތީ އަޅުގަނޑު އެކަން އަދިވެސް އެއްފަހަރު ދަންނަވާލަން ބޭނުން. އަޅުގަނޑު މަސައްކަތް ކުރާނަން ދިވެހި ފުލުހުންގެ މުއައްސަސާއަކީ ޕްރޮފެޝަނަލް، ދިވެހި ރައްޔިތުން ގަބޫލުކުރާ ފެންވަރުގެ ޚިދުމަތެއް ދޭ މުއައްސަސާއަކަށް ހެދުމަށް. އަދި ހަމައެއާއެކު ކުށްކުރާ މީހުން ބިރުގަންނަ ޖެހިލުންވާ މުއައްސަސާއަކަށް ހެދުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ދިވެހި ފުލުހުންގެ މުއައްސަސާއަކީ ކުށްކުރާ މީހުން ޖެހިލުންވާ ބިރުގަންނަ މުއައްސަސާއަކަށް ހަދާނަން އަޅުގަނޑު. އެއީ އަޅުގަނޑުގެ އެއް އަޒުމް. ކުށްކޮށްގެން މި ކުށްކުރާ މީހުންނަށް އެނގެން ޖެހޭނެ ދިވެހިރާއްޖޭގެ ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން އެ މީހުންނާ ދޭތެރޭގަ ފިޔަވަޅު އެޅޭނެކަން. އެ ފިޔަވަޅު އަޅާނަން އަޅުގަނޑު. ޤާނޫނީ ހުދޫދުގެ ތެރެއިން އެ ފިޔަވަޅު އަޅާނަން. އެހެންވީމާ، އަޅުގަނޑުގެ އެދުމަކީ، އިލްތިމާސަކީ ހުރިހާ އާންމު ރައްޔިތުން ވެސް ޤާނޫނު އެއީ އެންމެ މުހިއްމު އެއްޗެއް ކަމަށް ބަލާށޭ. އެއާ އެއްގޮތަށް އުޅެދެއްވާށޭ. ފަރާތަކުން އެންގެވުމަކާ ގުޅިގެން ގޭގަ މަޑުކުރެއްވީ. އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ އެ އެންގުން އެންގީ އޭގެ އަނެއް ދުވަހުގަ ހިނގާދިޔަ ހާދިސާއަކާ ގުޅިގެން. އެއީ އެމްޑީޕީގެ ޗެއާޕާސަން ރީކޯ މޫސާ މަނިކުގެ ދަބިދަރިފުޅު މި ޖާގެ މި ބަނގުރަލުގެ ކޮންމެސް މައްސަލައަކާ ގުޅިގެން އެ ޕްލެޓޫންނަށް ކޮމާންޑް ކުރެއްވި މަނިކުފާނު ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބެނީ. އެ މައްސަލަޔާ ގުޅިގެންތޯ ގޭގަ މަޑުކުރަން އެންގެވީ؟ އަޅުގަނޑަށް މި ތި ވިދާޅުވާ ކޭސް ތި އަޅުގަނޑަށް މި ކޮންސާންވާ ކޭސްއެއް ނޫން އިނގޭތޯ. އަޅުގަނޑު މި ބަލަން ޖެހޭ ނުވަތަ އަޅުގަނޑު މަސައްކަތުގެ ދާއިރާއާ ގުޅުންހުރި ކަމެއް ނޫން މަސްތުވާ އެއްޗިއްސާ ނުވަތަ ރަލުގެ މައްސަލަތަކާ ގުޅިގެން ހައްޔަރުކުރަނީ ކޮން ބައެއްތޯ އަދި އެމީހުންނާ ދޭތެރޭގަ ކިހިނެއްތޯ ކަންތައްތައް ވަނީ ބެލުމަކީ. އިނގޭތޯ އަޅުގަނޑު ކުރީސް ދެންނެވިހެން އަޅުގަނޑަކީ ސްޓްރެޓެޖިކް ޕްލޭނިން ޑައިރެކްޓަރޭޓްގެ އެ ޑައިރެކްޓަރޭޓް ހެޑް. ދެން ޑެއިލީ މި އޮޕަރޭޝަނަލީ ހިނގާ އެއްވެސް ކަމެއް އަޅުގަނޑު ބަލާކަށް އަޅުގަނޑުގެ ވަޒީފާގެ ގޮތުން ނުޖެހޭ. އިނގޭތޯ އަދި އަޅުގަނޑު ނުވެސް ދެނަހުރި ޖާއެއް ކިޔާ މީހަކު ހައްޔަރެއް ކުރިކަމެއް ވެސް. އިނގޭތޯ އަޅުގަނޑު ދެނަހުރިން. ދެން ދެވަނަ، އޭގެ އެހެންނަމަވެސް ޖެހިގެން އައި ދުވަހު އަޅުގަނޑު ގާތުގަ މި ގެޔަށްދާން އެންގުމުގެ ކުޑަ އިރުކޮޅެއް ކުރިން އެ ގާތްގަނޑަކަށް ބައިގަޑިއެއްހާއިރު ކަމަށް އަޅުގަނޑު ހަނދާންވަނީ. އޭގެ އަޅުގަނޑު ގާތު އޭރުގެ މި ޑެޕިއުޓީ ކަމިޝަނަރ މުނީރު ވިދާޅުވި ޖާ ހައްޔަރުކޮށްގެން އެބަ އުޅޭ. އަޅުގަނޑު އެހެންތޯއޭ. ދެން އޭގެ ފަހުން އަޅުގަނޑު އެކަމަކަށް މި ވިސްނާކަށް ވެސް ނުވެސް ޖެހޭ. އެހެންވީމަ އަޅުގަނޑު އެކަމަކަށް އަޅައެއް ނުއެއްލަން. ވަން ލާސްޓް ކުއެސްޗަން އަޅުގަނޑު ނަގާލަން. އެވެސް. މި އަޅުގަނޑު ހަމަ ސާފުކޮށްލަން ބޭނުންވަނީ މި ހުސެން ވަހީދު ދެންމެ މި ވިދާޅުވެއްޖެ ވަކި ސަބަބެއް ތިމަންނައަކަށް ނޭނގޭ، ތިމަންނަ ވަޒީފާއިން ވަކިވާން އެންގި ވަކި ސަބަބެއް ނޭނގޭ. އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ މި ފުލުހުންގެ މި ހިދުމަތުގެ 20 އަހަރު ހޭދަ ކުރެއްވިއިރު، ކުރީގެ ސަރުކާރުގެ އިސްވެރިން މި އަޅުގަނޑުމެން އަދި ރައީސް ނަޝީދު ވެސް އަދި ކުރީގެ ސަރުކާރު ކެބިނެޓުގެ ވެސް އަދި އެމްޑީޕީގެ އިސް ސަފު މަސައްކަތް ކުރައްވާ ބޭފުޅެއްގެ މައްސަލައެއް ކަމަށް ވިޔަސް، މިދެންނެވި ކެޓަގަރީ ހިމެނޭ ބޭފުޅުންގެ މައްސަލައެއް ތަހުގީގު މަރުހަލާގަ ނަމަވެސް ނުވަތަ އެބޭފުޅުން ކޮމާންޑް ދިނުމުގަ ނަމަވެސް އެއްވެސް އިރެއްގަ ފުލުހުންގެ ހިދުމަތުގަ މަސައްކަތް ކުރެއްވިންތޯ، އެ ކުރެއްވި ނަމަ އެކަމުގެ މި ސަބަބުން އައި މި އޯޑަރެއް ކަމަށް ގަބޫލު ކުރެވޭތޯ އެ އޯޑަރަކީ؟ އަޅުގަނޑު ހިތުން އަޅުގަނޑު މި އޮޕަރޭޝަނަލް ދާއިރާގަ މަސައްކަތް ކުރިއިރުގަ ލައްކަ ގިނަ ކަންތައްތަކެއް ހުންނާނެ ކުރެވިފަ އިނގޭތޯ. ދެން އޭގެ ތެރޭގެ އެއްބައި، އޭގެ ތެރޭ އެއް ކޭސް އެއީ އަޅުގަނޑަށް އަޅުގަނޑުގެ އިންފޯމަންޓަކު އަޅުގަނޑު އޮޕަރޭޝަންސް ދާއިރާގަ މަސައްކަތް ކުރިއިރުގަ އެއްދުވަހެއްގެ ހަވީރުގެ ވަގުތެއްގަ މި ދޭ މައުލޫމާތަކީ ރާ ކޭސްތަކެއް އެބައާދޭ މާލެ އިނގޭތޯ. އޭރުގަ އަޅުގަނޑު ހުރީ އޮޕަރޭޝަންސްގެ ޑެޕިއުޓީއެއްގެ ގޮތުގަ. ރާ ކޭސްތަކެއް އެބައާދޭ މާލެ. ބޭނުން ހެއްޔޭ މިއަށް އެޓެންޑް ވާން؟ އެ ދުވަސްވަރަކީ މާލޭގެ ރަށުތެރެ ތަންކޮޅެއް ބޮޑަށް ހަލަބޮލިވެގެން މި މާރާމާރީއާ އަދި ވަޅިން ހަމަލާ ދިނުމުގެ ކަންތައްތައް ތަންކޮޅެއް ގިނަ ދުވަސްވަރެއް. އަޅުގަނޑުމެން އޭރުގަ ސިފަވެފަ ބޮޑަށް އޮތީ ނުވަތަ ބަލައިގަނެފަ އޮތީ މަސްތުގެ ހާލަތުގަ ތިބެގެންކަން މި މީހުންގެ ގައިގަ ވަޅިއަޅާ މާރާމާރީ ހިންގާ މިކަހަލަ ކަންތައްތަކެއް މި ކުރަނީ. ދެން އެހެން އަޅުން ބުނި އާއެކޭ ބޭނުމޭ. މައުލޫމާތު ދޭށޭ. ދެން އެ މައުލޫމާތު ފުރަތަމަ ހިއްސާ ކުރީމަ އަޅުން ބުނި އަޅުގަނޑަށް އެބަ މި މައުލޫމާތު ކެރީ ކުރާނީ އިންޓެލިޖެންސް ޑިޕާޓްމަންޓުގެ ފަރާތުންނޭ. އެހެންވީމަ އެފަރާތާ ގުޅިގެން އޮޕަރޭޝަންސް ކުރިޔަށް ގެންދާށޭ. ދެން އޮޕަރޭޝަންސް ކޮންމެ ގޮތަކުން، ކޮންމެ ސިފައެއްގަ އަޅުގަނޑަށް އޮތް ލިމިޓޭޝަނެއް އަޅުގަނޑުގެ އިންފޯމަންޓް ހުށަހަޅާފަ، ޑްރަގް އެންފޯސްމަންޓް ޑިޕާޓްމަންޓާ މި މައްސަލަޔާ ރިލޭޓް ނުކުރައްޗޭ، ނުގުޅުވައްޗޭ. އެއީ ތިމަންނަ އެހާ އިތުބާރު ކުރާ މި ބައެއް ނޫނޭ އޭރުގެ އެތަނުގަ ތިބީކީއެއް. ދެން އެހެންވީމަ އޭނަގެ ކަންވީނިއެންސަށް ވެސް އަޅުގަނޑު ބަލާފަ، އަޅުގަނޑު އިންޓެލިޖެންސް ޑިޕާޓްމަންޓްގެ ތެރެއިން އެ މައްސަލަ މި ކެރީ އައުޓް ކުރަން ހަވާލު ކުރީ. ދެން އެއަށްފަހު އަޅުގަނޑު ދިޔައީސް ޖިމްއަށް. ދެން އެ ދެމީހުން ކޮމިއުނިކޭޓް ކުރަމުން ގޮއްސަ އަޅުގަނޑަށް ޖިމްގަ ހުއްޓަ އަޅުގަނޑަށް މި މައުލޫމާތު މި އަންނަނީ ރާ ކޭސްތައް އަތުލައިފިއޭ. އެކަމަކު ސަރ ދަންނަވަންތޯ އެ ވާހަކައެއް، އެ ކާރަކީ ރީކޯ މޫސަގެ ކާރެއް. އަޅުގަނޑު ދެންނެވިން ހަމަ ޔަގީންތޯއޭ؟ ކުޑަ އިރުކޮޅަކަށް އަޅުގަނޑު ޝޮކުވި. ހަމަ ޔަގީންތޯއޭ ބުނީމަ އަޅުގަނޑަށް ފޯނުން ޖަވާބު ދިން ފަރާތުން ޖަވާބު ދިނީ އާއެކޭ. ރީކޯ މޫސަ މަޖިލިސްއަށް ވަޑައިގަންނަވަނީ އެ ކާރުގައޭ. މީ ހަމައެކަނި އަޅުގަނޑާ އެ މައްސަލަޔާ ދޭތެރޭގަ ރިލޭޝަނެއް އޮތިއްޔާ އޮތް އޮތުމަކީ. ދެން އަޅުގަނޑު ކަމިޝަނަށް ގެންދެވި، އޭރުގެ ކަމިޝަނަށް ގެންދަވާ ވިދާޅުވި، ސިޔާސީ މީހުންގެ ކުރިމަތީގަ ހުސެން މަގުބޫލު މީހަކަށް ތިމަންނަ ވަރަށް މަސައްކަތުންނޭ ހަދާފަ އޮތީ. އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑު ސިޔާސީ އެއްވެސް މަސައްކަތެއް ނުކުރަމޭ. އަޅުގަނޑު އެޓެންޑްވީ އޭގެ އިން ކްރިމިނަލް އެލިމަންޓަށޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ވެއްޖެ ސަކްސެސްފުލް އޮޕަރޭޝަނެކޭ. ޕޮލިސްގެ ރަނގަޅު ރިސޯސަސް ބޭނުންކޮށްގެން އެ އޮޕަރޭޝަން ހިންގީ. އެ ކާރެއްގެ ބޫޓްގެ ތެރެއިން އެ ފެނުނު އެއްޗަކީ ރާ ކަމަށް ނުވި ނަމަ، އަދި އެ ކާރަކީ ރީކޯ މޫސަގެ ކާރު ކަމަށް ވެގެން ވި ނަމަ، އަޅުގަނޑު އިސްތިއުފާ ދިނީމުހޭ ވަގުތު. އެހެންވީމަ، މި އަޅުގަނޑެއް ނުދެނެ، އަޅުގަނޑު ގަބޫލެއް ނުއެއް ކުރަން، އަޅުގަނޑު ލައްވާ ސިޔާސީ މަސައްކަތެއް ކުރުވާ ކަމަކަށް ނުވަތަ ކުރުވި ކަމަކަށް ވެސް، އަދި އަޅުގަނޑު ގަސްތުގަ މީހަކަށް ގެއްލުމެއް ދޭކަށް އެކަހަލަ އެއްވެސް ކަމެއް ކުރި ކަމަކަށް. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަން ކުރިއަށް އޮތް ތަނުގަ ވެސް މިގޮތަށް ތިބޭކަލުންނާ މީޑިއާގެ ބޭކަލުންނާ އެއްކޮށް އަޅުގަނޑަށް މިކަހަލަ ރަނގަޅު ވަގުތުކޮޅެއް ލިބިގެން ދާނެ ކަމަށް. ވަޑައިގެންދެއްވީތީ އަދިވެސް އެއްފަހަރު ޝުކުރިއްޔާ. ތެންކް ޔޫ. ދެން މީގެ ކުރިން އަޅުގަނޑު ދައްކާފަ ހުރި ބައެއް ވާހަކަތަކާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑު ބައެއް ފަރާތްތަކުން، ބައެއް މީޑިއާތަކުންނާ އަދި ބައެއް އާއްމު ފަރާތްތަކުން ވެސް ލިޔުއްވާފަ ހުރި ބައެއް ލިޔުއްވުންތަކަށް ވެސް އަޅުގަނޑު ބޭނުން އެއްޗެއް ދަންނަވާލަން. ދެން ޚާއްޞަކޮށް މި ބައެއް ފަރާތްތަކުން މި ދައްކަވާފަ ހުރި އަޅުގަނޑުގެ ފުރަތަމަ ޕްރެސް ބްރީފިންގަ އަޅުގަނޑު ދަންނަވާފަ އިންނާނެ. އަޅުގަނޑު މަސައްކަތް ކުރާނީ ފުލުހުންގެ މުއައްސަސާއަކީ މި ކުށްކުރާ މީހުން، ޖިނާއީ ބޮޑެތި ކުށްކުރާ މީހުން ޖެހިލުންވާ ތަނަކަށް މި މުއައްސަސާ ހެދުމަށޭ އަޅުގަނޑު މަސައްކަތް ކުރާނީ. އެހެންވެ އޭތި ޓްވިސްޓް ކޮށްލާ ނޫނީ ސްޕިން ކުރުއްވައިގެން ބައެއް ބޭފުޅުން ރައްޔިތުން ބިރުގަންނަ ތަނަކަށް މި މުއައްސަސާ ހަދާ ވާހަކަ ބައެއް ބޭފުޅުން ބައެއް ޕޯޑިއަމްތަކުގަވެސް އަދި ބައެއް މީޑިއާތަކުގަވެސް އެ ވާހަކަ ދައްކަވާފަވާތީ އަޅުގަނޑު އެކަން އަދިވެސް އެއްފަހަރު ދަންނަވާލަން ބޭނުން. އަޅުގަނޑު މަސައްކަތް ކުރާނަން ދިވެހި ފުލުހުންގެ މުއައްސަސާއަކީ ޕްރޮފެޝަނަލް، ދިވެހި ރައްޔިތުން ގަބޫލުކުރާ ފެންވަރުގެ ޚިދުމަތެއް ދޭ މުއައްސަސާއަކަށް ހެދުމަށް. އަދި ހަމައެއާއެކު ކުށްކުރާ މީހުން ބިރުގަންނަ ޖެހިލުންވާ މުއައްސަސާއަކަށް ހެދުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ދިވެހި ފުލުހުންގެ މުއައްސަސާއަކީ ކުށްކުރާ މީހުން ޖެހިލުންވާ ބިރުގަންނަ މުއައްސަސާއަކަށް ހަދާނަން އަޅުގަނޑު. އެއީ އަޅުގަނޑުގެ އެއް އަޒުމް. ކުށްކޮށްގެން މި ކުށްކުރާ މީހުންނަށް އެނގެން ޖެހޭނެ ދިވެހިރާއްޖޭގެ ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން އެ މީހުންނާ ދޭތެރޭގަ ފިޔަވަޅު އެޅޭނެކަން. އެ ފިޔަވަޅު އަޅާނަން އަޅުގަނޑު. ޤާނޫނީ ހުދޫދުގެ ތެރެއިން އެ ފިޔަވަޅު އަޅާނަން. އެހެންވީމާ، އަޅުގަނޑުގެ އެދުމަކީ، އިލްތިމާސަކީ ހުރިހާ އާއްމު ރައްޔިތުން ވެސް ޤާނޫނު އެއީ އެންމެ މުހިއްމު އެއްޗެއް ކަމަށް ބަލާށޭ. އެއާ އެއްގޮތަށް އުޅެދެއްވާ.